प्रीत्यध्यायामि समर्पयामि गणानां त्वा गणपति प्रकृतेन भावं विकृतेन भावं विद्यायेन भावं सर्वभूतहितप्रदा महालक्ष्मी महादुकी हरिद्राचूर्ण कुंकुमार मंगल व्यास अक्षतार समर्पयामि अभिवस्त्र आसवसनानुषा देवाभिचंद्र भक्त మీరంతా కొద్దిగా వెనక్కున్నా ప్లీజ్. మేడం కొద్దిగా महालक्ष्मी देवताभ्यायामि लावाहयामि नमः आकतोत्तय नमः कौंडिन्य कलुकं जालिनादं देवरी जम्मक प्रवसन्निराम మేడం ఓకే అందరికీ కూడా పేరు పేరున నమస్కారాలు. ఇవాళ నిజంగా చాలా మంచి రోజు. ఒక వైపు మన పుట్టపర్తి నియోజకవర్గంలో ఒక గిన్నిస్ రికార్డ్ సృష్టించడానికి రాజ్పత్ కంపెనీ ముందుకొచ్చారు. మన కాన్స్టిట్యున్సీకి అలాంటి ఒక గిన్నిస్ రికార్డ్ దేశవ్యాప్తంగా కాదు వరల్డ్ వైడ్ రికగ్నిషన్ వచ్చేటట్టు ఒక మంచి ఆలోచనతో ఆ కంపెనీ మనకి ఇవాళ 4 గిన్నిస్ రికార్డులకి ప్రారంభం చేశారు. ఈ 1 వీక్ ఆ వర్క్ కొనసాగుతుంది. అంటే మన బాబా గారి ఆశీస్సులు మన కాన్స్టిట్యున్సీగా మీద ఉన్నాయి. ఆయన 100వ జన్మదిన సందర్భంగా ఇవన్నీ మంచి జరుగుతుంది. అదేవిధంగా ఇవాళ ఇంకో మంచి కార్యక్రమం